আল্লাহ রসুলর খেলা অইতো না নি? আচ্ছা, হুনো। মাশাআল্লাহ। আয়, আয়, ও বেটারি। আরে, এটা করি, এটা করি। বেয়াদবি করি, বেয়াদবি করি। হুনো, মাত হুনো, এখন মাত হুনো। বাদে ওয়াজ বাউলি। বাদে। আমার ভাই অকল, আমার বুজুর্গ অকল। কুন মাতো আছলাম আমি? আইজকু খেলা অইতো না হামেশা অইতো? আচ্ছা, আমি সারার পাও ধরিয়ার, বেজার না খুশ? অউ দেখো, আমি দুনিয়ার কুনু ইন্টারেস্টে ধরিয়ার না, বেহেশতর লালচে পাও ধরিয়ার। রাইত হুতিতে সময় ইন্না আতাইনা তিনবার, কুলহু আল্লাহ তিনবার, আরহামু তিনবার, হুতিতে ঘুমাইবার আগে, হুতি হুতিয়া। আর দুরূদ শরীফ পড়িয়া, আস্তাগফার পড়িয়া হুতিবায় নি? খেলা লাগি গেছে রে, খেলা লাগি গেছে। আল্লাহ রসুলর খেলা অইতো। সারায় আত উঠাইয়া কও, কয় মিনিট যাইবো কইছি? কুলহু আল্লাহ তিনবার, মোবাইল হরাইয়া থইয়া, আলহামদু তিনবার, দুরূদ শরীফ তিনবার, আস্তাগফার তিনবার, আর ইন্না আতাইনা তিনবার পড়িয়া হুতিবায় তো? খেলা হবে, আল্লাহ রসুলর খেলা হবে। আমার আল্লাহ রসুল বানাও গলের মালা প্রাণ কুকিলা, আল্লাহ রসুল বানাও গলের মালা। ইনশাআল্লাহ। আরে আল্লাহ রসুলর খেলা খেলাও, আল্লাহ রসুলর গান গাও। পারো না তে আমারে কইও, আমি হোয়াটসঅ্যাপো দিমু। ইতা নারে নারে বন্ধুরে, কুম লাগাইলো উন্দুরে, বন্ধ কিয়া? ইতা না, ইতাত কুনু সওয়াব নাই। ইতাত সওয়াব আছে নি? না, আল্লাহ রসুলর গান। ইনশাআল্লাহ আমল ইগু করবায় নি? আল্লাহ দিনে সাক্ষী বানাইয়া তো, উঠাও, সবাই উঠাও। উঠাইয়া দেও। তকবীর দেও, নারে তকবীর। আত নামাও। আল্লাহ, আল্লাহ, তুমার গুনাগার আলী আহমদে গুনাগার রে বা আল্লাহ। ইনু যত মানুষ আছইন, সারা থাকি বড় গুনাগার। আল্লাহ, নবীজির ডিরেকশন মতো এক আমল কইছি, মাত্র 2 মিনিট যাইবো। যতদিন আমরারে পাও হুশে রাখবায়, মিনিস্টার মোবাইল দিয়া হরাইয়া বলে, "ওবা, তুমারে সারাদিন সারা রাইত ব্যবহার করমু বা।" এখন 2টা মিনিট আল্লাহর নামে অউ আমলগু করি হুতি রইও, কও ইনশাআল্লাহ। ওই জিতিল রে, জিতিল। নমাজি মানুষ জিতিল, জিতিল রে, জিতিল। ওই জিতিছে রে, জিতিছে। খেলা লাগি গেছে। জিতিছে রে, জিতিছে। ইলেকশন আইলো, আর পায়জামা হউ পানিয়া কিরে গুড়িয়া কবিরা গুনা করিয়া, আর অউ মানষে কইরা, "এরে, বাদে ভোট পাইতায় নায়, নমাজ দুই রাকাত পড়িরা।" বুলে, "অয়, অয়, কাপড় বেশ ভালা নায়, কিন্তু পড়ি।" অউ ক্যান্ডিডেটে লইয়া স্লোগান দিরা আর কইরা, "অমুকের চরিত্র, ভোট ইনকিলাব জিন্দাবাদ", একদম ধান টুকরোরে নিলাম দিয়া নানি, 1000 টেকা লুঙ্গি এখান লইবার লাগে, ইটা দেও, স্লোগান দেও, ভালা কথা। এ ক্যান্ডিডেটে সারায় নমাজ পড়িও, যদি নমাজ পড়ো, তে তো ফুলের মতো পবিত্র, ঠিক আছে। আর যদি নমাজ পড়ো না, তে তো তুমি খবিসর মতো খবিস, খবিস। অইতো না, অইতো না, অইতো না, কাম হবে না। তো দমর হলো জাতা মারবায় তো। কয় টাইম? দুই টাইম। এবো স্লিপ দিছি না। দুই টাইম জাতা মারবায় নি? দম খোলেতে জপ নাম, জপ খালি হরমুদাম, উপর কুটে রাজমন্দিরে লাগাইয়া তালা, দমে দমে পড়ো জিকির আল্লাহু আল্লাহ, আল্লাহ। সঙ্গের সঙ্গী কেউ নাই, কি বুঝে পাইল রে ভাই, সঙ্গের সঙ্গী কেউ নাই, কি বুঝে পাইল রে ভাই, সময় থাকতে লাগাও করে বুঝেরি পাল্লা, দমে দমে পড়ো জিকির আল্লাহু আল্লাহ, আল্লাহ। দমের উপরে বাড়ি ঘর, দম ছুটিলে সব পর। ইটা ভাষা বুঝরায় নি? দমের উপরে বাড়ি ঘর, দম ছুটিলে সব পর। আন্দিয়ারা কবর তোমার যাইতে হবে একলা, আন্দিয়ারা কবর তোমার যাইতে হবে একলা। দমে দমে, দমে দমে পড়ো জিকির আল্লাহু আল্লাহ, আল্লাহ। কলবেরি জঙ্গার কেটে হবে পরিষ্কার, কলবেরি জঙ্গার কেটে হবে পরিষ্কার। আন্দিয়ারা কবর তোমার হইব উজালা। কলবর যত বেমার আর মামড় আছে, ইটা দাওয়াইতে কিলা গোসাইয়া সাবন দিনি। গুনা করতে করতে ইরি ইরি বিন্নাস, তিরি তিরি গাছ, আর বাড়ি বিন্নাস 24 আর ছাড়িয়া দিলাম দাও। চলি ফিরি খাও, জবাই মনে করে বাই যাও। পেটে রোগেতে আঞ্জন গো মাঞ্জন, পিঠে রোগেতে টান। ওরে হুলকুম রোগে মারণ জিকির। বাইমো, হুলকুম মানে গলা, পেট রোগ তো আর পেট রোগ, পিঠ রোগ বুঝরায়। যত জিকির আজকার করো আর বিশেষ করি ইল্লাল্লাহ যেতকু আরম্ভ করবায়, দোয়াই আল্লাহ, পেটে পিঠে রোগে রেশায় গলায় অকলতায় তুফান আরম্ভ অয়, আর আল্লাহর আরশো তুফান আরম্ভ অয়। আর ফিরিস্তা অকলে সাক্ষী রাখিয়া কইন, "আমার ইগে কিতা?" বুলে, "ইটা তুমার মহব্বতে জিকির করে, রাইত সারা মানুষ ঘুমো।" বুলে, "আমি এই মুহূর্তে তারে মাফ করি দিলাইলাম।" সুবহানাল্লাহ। আর আল্লায় মাফ করি দিলাইলে আর কুন্তা লাগেনি? অউ হুনো, ইলমে মারিফতর ইটা বেকার আসাইবার লাগি নায়, ইটা বাঁশকান্দির বোখারির দর্সো কইছি। আর হুশ করো বেরোদর শুনানো জামিয়া, খাতা লইয়া যাইরায় গিয়া তলপানি ফালাইয়া। আসিও না গুণমণি পড়ি যাইবায় ফান্দো, তুমি কান্দো রে ময়না পাখি, কার লাগিয়া কুরমা ফুলাও রান্দো। লা ইলাহা। জুরে, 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 জুরে। মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। পিয়ারা হাজিরিন, ইনু চান্দা উন্দার ঝামেলা নাই তো, ইটা নাই, খালি ওয়াজ অইতো। মাশাআল্লাহ, হুনো, ভালা লাগেনি? জন্নতো এক লগে থাকতায়নি? আমারও জানে কর আপনারার লগে থাকতাম, কও আমিন। অউ হুজুররেও পাইতায়নি? এইন ইতা ইজাত হুজুর নায়, এখন কিতা কইতাম সামনে থইয়া, বউত বড় এক আলিম, কও সুবহানাল্লাহ। চুরে চুরে আলী, আর এক চুরে বিয়া করলা হালি। মূলো নাই ঘর আর পুবেদি দুয়ার, মূলো নাই উরি খেতি, ফালো লইয়া গুতাগুতি, নানি? এক মিয়া সাবে আর মিয়া সাব চিনমু নানি? বহুত জেয়্যিদ এক আলিম। আপনারার এলাকার বহুত জবরদস্ত আল্লায় ইলিম দিছে। আয় আল্লাহ তাআলা, আমরা সারারে সূরায়ে ইয়াসিনো আপনে কইছো, "ইন্না আসহাবাল জান্নাতিল ইয়াউমা ফি শুউনিন ফাকিহুন।" জন্নতি মানুষ একলগে থাকবা। আল্লাহ, ইমান লইয়া গেলে তো আর একলগে রইমু। নবীজির লগে হাউজে কাউসারর পানি নসিব করিও, কও আমিন। প্রেসক্রিপশন স্লিপ দিলাইতাম নি? এখন অউ 400 টেকা দি অত বড় ডাক্তার, অতা 400 টেকায় স্লিপ দেওয়া যাইবো? না, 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 500 টেকা কমেও 20টা অইতো, কমেও 20টা। বেমারি হসপিটাল হুতাইয়া থইয়া আইছি, সেলানির মুখো। ইতা আইবার কথা না, ইগুন বেগুনে রাখি দিছি ওয়াজ ইগুন। 8টার সময় রাখতাম। ইয়াদ রাখিও, আমি মৌলানা আলী আহমদ, পয়লা দিন হেলো কইলা ওয়াজ, কইলাম, "ভাই, টাইম কও।" কেনে জানোইন নি? আমি আগর এঙ্গেজ থাকি। হউ হগুন্তর লগে মিলাই। আর যদি ফাস্ট অইতে কই টাইম কও, টাইম ইনু 8টাত রাখছি, মাকি থইয়া, লাইবো কইয়া। আমি এক জবানর মানুষ। বাদে কাইল না পরু কইছইন জানদরিয়ায় মাতিয়া রাখছি। তাইন আছইন মনে কয় অনু। তাইন কইলা, "হুজুর, আমরার ওয়াজে মাইর খাইবো।" আচ্ছা, কইছইন ওয়াজে মাইর খাইবো, অলা অইবো। কইলাম, "বেড়া লাগি গেছে রে। যদি আগে কইতা, তে হগু বাদে নিলাম অনে।" ও এর বাদেও হেরারে কইছি না, আমারে আর খাইতাই নাই। বুলে, "এখানে আস্তা আপনে দেখি, আপনে তো এক জবানর মানুষ, কথা কাটি দিলা কেনে?" ও বাদে 1 ঘন্টা পরে নিছি, আর আপনারারে আরো 1 ঘন্টা দিছি আমি, 9টার সময় দিছি। আল্লায় যদি আনইন, টাইম টেবুল সারা মিলাইয়া মেইনটেনেন্স করি, আমি এক জবানর মানুষ। আয় আল্লাহ তাআলা, আয় আল্লাহ তাআলা, আপনার বন্দা অকল আওয়া এবং উবানি, বোয়ার, মা বইন অকলে হুনরা, আর ইনু হজরত বদল শাহ নি, কিতা শাহ? মামু শাহ নি? দোলা মামু শাহর মকামরে কেন্দ্র করিয়া, আল্লাহ, আমার হজরতে কইছইন লাইভ দেখতা, আর না আমি লাইভ বন্ধ করি দিতাম অনে। আহমদ শহীদ সাবে কইছইন লাইভো তানে দেখাইতা, কইছইন আইয়া আমার লগে মুলাকাত, বুলে জি না, আইজ সম্ভব নায়। ও বাদে দাওয়াত দিছইন। আমি বাংলাদেশর জমিনো 35 মিনিট দেই, আর দোয়া লাগাইয়া 40 মিনিট। মাত হুনছো নি খেয়াল করি? বাংলার জমিনো 40 মিনিট দেই দোয়া উয়া সহ, আর ইন্ডিয়াত 1 ঘন্টা দেই। আমি হার্টর বেমারি মানুষ, কিডনির বেমারি, সুগারওয়ালা মানুষ, আমি ইন্ডিয়াত 1 ঘন্টা দেই, তার থাকি 1 মিনিট বেশ দেই না। যাই হোক, আলহামদুলিল্লাহ, আমি আমার টাইম মতো আইয়া আজিছি, আপনারাও টাইম মতো 8 মিনিট ওভার করি আনছইন আমারে। যাই হোক, আলহামদুলিল্লাহ, ই 8 মিনিট আপনারারে দিমু। আল্লাহ তাআলা যদি আনইন, ওলা আগে করে আগ গুড়ি জড়াও, তৌকি গুড়া ছড়ো। আর এমনাই মূলো নাই করার খুবেদি দুয়ার ইটা দরকার নাই। আমার ভাই অকল, এখন ইটা 200-100 অইতো নায় সিরিফ, আরো বেশ লাগবো। বড় বড় নোট কয়টা দেও, জলদি দেও, জলদি দেও। হ্যাঁ, ফিক্সড প্রাইস নাই, ফিক্সড প্রাইস নাই। সারা রুগী অকল, জলদি দেও, 500, 500 দেও, 500, 500 দেও, দেও। জলদি আনো। জিকির করো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। হুনো, নিবায়নি, বালা করি নিবায়নি ধরিয়া। সিরিফ ইটা নিবায়নি। আচ্ছা, তে হুনিলা, ও হুনো, হুনো, আল্লাহর সিরিফ। আউযু বিল্লাহি মিনাশ শাইতানির রাজিম। সিরিফ দিলে ইয়া। কুল হুয়া লিল্লাযীনা, আগর যেটা দিছি, ওটা স্লিপ, তবে ইটা রাফ। আর ওগু মেইন স্লিপ দিয়ার, মেইন ডায়েরি থাকি, পেটো থাকি দিয়ার, ও পেটো থাকি, সিমো থাকি দিয়ার। কুল হুয়া লিল্লাযীনা আমানু হুদাও ওয়া শিফা। আল্লাহর কোরআনের আয়াত, ও মাশাআল্লাহ। কুল হুয়া, इसका मतलब क्या है? आलिम मौजूद है, बैठे हुए हैं। कुल हुआ, हुआ का क्या माना है? যেমন, ওয়া ইন্নাহা লাকাবীরা ইল্লা আলাল খাশিঈন। হা মানে কিতা? নমাজ, ইনো নমাজর কথা উল্লেখ নাই। আয়াতো লফজান কুনু জাত, তলফুজান কুনু আয়াত নমাজর নাই, মগর মানান ওয়া ইন্নাহা লাকাবীরা। কুল হুয়া লিল্লাযীনা, हुआ का माना क्या है? हुआ तमाम কোরআনে করিম। স্লিপ দিয়া, স্লিপ দিয়া। ও চাও, বেয়াদব ওকে, ওবা চাও, বাড়িতে কি খবিসি করবা লাগে? ধুর, চাপড়া খাই। বল, বল, এই মোবাইল এলা, বল, বল। লা, ওগুরে বল, ভাই, তুই খবিসি গুলাবি। বল। ওগুরে, এই চেয়ার থাকি লাম। বেয়াদব খুব। ওখানে আনো, চেয়ার ওখানে আনো। লা ইলাহা, ওবা আনো, ওবা আনো, ওবা আনো। ইল্লাল্লাহ। তাই মিনিস্টার কইছিল, ওই হ্যান্ডেল কইছি, বেল্লার, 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 দাও। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা এলাহি, দেশে আর বিদেশে আমরা যত দূরে যাই, ও তুমি মাবুদ বিনে আমরার কেউ নাই। এলাহি, এলাহি, লা ইলাহা ইল্লাল্লাহু ওয়াহদাহু লা শরীক, তুমি বিনে আর কেউ নাই, আমরার বন্দেগীর মালিক এলাহি। ও আল্লাহুম্মা আমিন। ভ্যাকসিনেশন করিলে ইয়ার, স্লিপ দিলে ইয়ার। ঠগিও না। 1000 টেকা বিজেট। বুঝছো নি? আমার ভাই অকল এক একজনে, আচ্ছা, যত মনে করে দিও আল্লাহর হাওলা। আমার ভাই অকল, আমার বুজুর্গ অকল, ইটা চিল্লানি, ইটা আঞ্জন মাঞ্জন, রস ক্ষতি অর না নি? ওয়াজর লাস্ট সিজন, বাদো মাইয়া দিন, আইজকাইল নাই, আইজকাইল তো ট্রাক্টর বার অই গেছে। আগে আগে গরু, আর ওইটা লাস্ট সিজনো গরুও বলদও আটকি যাইতো, ওটা কথা করতো। এখন ভাই, 4 মাস থাকি আরম্ভ অইছে, এখন বলদিগু আটকায়। ওখানরে হাজাইয়া বলদ দিলেই বা দেখবায়। দিলেই বানি মেডিকেল আলাইতে। আর দেওতে দিলেইও। ইমাম আবু হানিফায় ওয়াজো লাগিয়া, দোয়াত লাগিয়া কইছইন, "আল্লাহ, নাসারার কুত্তা থাকি আমি আরো বাদ।" মুরিদ অকলে কইলা, "আপনে কুত্তার লগে মিলাইলা, কারণ কিতা?" বলে, "বুঝছো না, কুত্তার হিসাব লওয়া অইতো নায়, আবু হানিফার হিসাব লওয়া অইবো, আপনার হিসাব লওয়া অইবো, আমার হিসাব লওয়া অইবো, হুজুরর হিসাব লওয়া অইবো।" মান তাওয়াজা লিল্লাহি রাফাআহুল্লাহ। আল্লাহ কে লিয়ে ছোট, তাওয়াজু ইখতিয়ার করো, ইনকিসারি, তুমি সাধো, ছোট থাকি ছোট অও ভাই, রাফাআহুল্লাহ। আল্লাহ তাআলা যত ছোট অইবায়, যত তাওয়াজু করবায়, অত আল্লাহ তাআলা বড় করবো দুনিয়া আখিরাতো। আয় আল্লাহ তাআলা, আমরার রুতবা যেলা বড় অয়, নবীজির লগে মুখ বড় বানাইয়া জান্নাতুল ফিরদৌস, জান্নাতুল ফিরদৌস মাঙ্গিও হামেশা। কম মাঙ্গিও না। আল্লায় না করি দিরা, কম না। আল্লাহ রহমান, আল্লাহ রহিম। হায় রে করিম নামে সার, হায় রে রহিম নামে সার, সেই নামেতে উদ্ধারিবা যত গুনাহগার রে। করিম, ফানি উঠে ঠান্ডা কেনে মা, গরম দেও না। হায় রে করিম নামে সার। এখন হুরুতা ইটা ও মুরব্বী মানুষ বা হোক, এখানে কষ্ট দিলে। হ্যাঁ? আচ্ছা, আল্লাহ কত রহমান আর দয়াল কইতাম নি? যাও, স্লিপ দেও, মাল দেও। আনা মানে অইতো না, আনা মানে অইতো না। আচ্ছা, ইনু চান্দার দরকার নাই নি? আচ্ছা। আচ্ছা, ওই না বা, আনা স্লিপ, আনা পয়সা স্লিপ দিতে বোকা বোকা। তো হুনছো নি? কুল হুয়া লিল্লাযিনা আমানু। एक मुमिन कलमा पढ़ने वाले के लिए तमाम कुरान करीम हुआ, हुआ माने तमाम, बा से सीन तक। লফজে বা দি শুরু অইছে আর সিনো শেষ অইছে। বাস, বাস, বাস। আমানু হুদান ওয়া শিফা। एक मुमिन ladies and gents, औरत और मर्द के लिए तमाम कुरान करीम स्लिप है, स्लिप है, शिफा है, शिफा है। কুল হুয়া লিল্লাযিনা আমানু হুদান ওয়া শিফা। বড় করি একবার সুবহানাল্লাহ। হুজুর, বেশ গরম, খেয়াল করবা। ভাই অকল, বুজুর্গ অকল, কোরআনে করিমরে আঁকড়াইয়া দিছো, ধরি নাও। কোরআন শরীফ শুরু অইছে কিতা দি, বা দি নায়? বিসমিল্লাহ কইয়া শুরু অইছে না নি? মাতইন না কেনে? কোরআন শরীফ বিসমিল্লাহ কইয়া শুরু অইছে না নি? মনো রাখিও, বে। সেন্টেন্স অইলো কি, লফজ অইলো কি, বে, বা। আর 30 পারা তিলাওয়াত করিয়া শেষ অইছে গিয়া মিনাল জিন্নাতি ওয়ান, সিনো শেষ অইছে না নি? খেলা লাগি গেছে। বা দি শুরু অইছে আর সিনো শেষ অইছে। বা আর সিনরে এক লগে করিলাও, এখানো করো চাই। যে কুনু ভাষার দুইটা শব্দ সেন্টেন্স যদি এখানো অয়, একটা বাক্য অইযায়। ওলা আরবিরও বা আর সিন, বাস। इसका मतलब क्या है? আল্লাহ দিয়া কইরা বাস, বা থাকি সিনর ভিতরে ما آتاكم الرسول فخذوه وما نهاكم عنه فانتهوا। আমি আল্লায় যতটা নিষেধ করছি যে এই বাস মানি লইও, যত আদেশ করছি মানি লইও। এখানে পানি খাওয়াও, বওয়াও, উঠাও, সাংসারিক, পারিবারিক, বাজার, হুতা, খাওয়া, বসা, পিন্দা, উড়া, গেঞ্জি পিন্দিরায়, বাউয়া তাকে হামাই গেছে। আখতা মনো অইছে, ইন্না লিল্লাহ, নবীজিয়ে ডাইন আত হারাইছো। ফায়দা কিতা জানো নি? 100 জন মানুষ আল্লাহর রাস্তাত জেহাদ করি শহীদ অইয়া যে সওয়াব, আপনে বাউয়া তখন খুলিয়া যে ডাইন আত তাকে হারাইছইন, নবীর এক সুন্নতরে জিন্দা করছইন। من أحيا سنتي عند فساد أمتي। ও ভাই অকল, আপনে 100 জন শহীদ সাহাবার সওয়াব পাইছইন। সুবহানাল্লাহ। ও পাইছো নি সিরিফ কুল হুয়া, কুল হুয়া, তামাম কোরআনে করিম। للذين آمنوا, মুমিন কে লিয়ে। 500 টেকা ইটা একটাই অইতো নায়, কয়টা দেও, কয়টা দেও। কত বড় ওয়াজ করিয়া, দেও, কয়টা দেও। ইটা একটা দুইটা দেও। ডাক্তার এইন কিতা এইন, ওটা ফার্মেসি ডাক্তার নি, এমবিবিএস থাকি আরো টান নাই নি বা, কও চাই। গরম ডাক্তার নাই নি? এ তো গরম পয়সা অইতো ওলা। মাশাআল্লাহ, নারে তকবীর। শাবাশ বেটা আব্বাস, নারে তকবীর। আয় আল্লাহ, শালা। অউ যে মুরব্বি বনো, অউ তান নেতৃত্বে পয়সা করি সারাও, তানে দোয়া করবায় নি? আল্লাহ তান হায়াত বাড়াই দেও, কও আমিন। আমারে কইছইন 2 লাখ টেকা প্রায় খরচ, ইটা জজবা লাগবো, আল্লাহর এশক লাগবো, আর নায় খরচ অইতো নায়। আর লগে যে কমিটি, আল্লাহ কমিটির এরারেও কবুল করো, কও আমিন। আচ্ছা, আমার ভাই অকল, এখন তো প্রেসক্রিপশন স্লিপ পাই দিছো না নি? ওষুধ নিতায় না নি? ওষুধ, ওষুধ তো ফার্মেসিত আছে না নি? দূরই ফার্মেসিত নাই, আমার ফার্মেসিত আছে। এখন ওষুধর পয়সা আর বাকি অইলে অইতো নায়, পুরা নগদ লাগবো। কও ইনশাআল্লাহ। আয় আল্লাহ তাআলা, আমি ওষুধ দিলেই আর স্লিপ আগাই দিছি। ওষুধ খাইও কিন্তু টাইম টেবুলে, হুনছো নি? খাইবায় নি? আচ্ছা, তে হুনিলাও। প্রত্যেক নমাজর বাদে, প্রত্যেক নমাজর বাদে সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার এক লগে পড়লে অইবো। আর যদি একবার একবার আগলা আগলা পড়ো, সুবহানাল্লাহ 33 বার, আলহামদুলিল্লাহ 33 বার, আস্তাগফিরুল্লাহ 33 বার, আল্লাহু আকবার 33 বার, হে, লা ইলাহা ইল্লাল্লাহ 33 বার যদি পড়ি লাও, সুবহানাল্লাহি, আলহামদুলিল্লাহি, ওয়া লা ইলাহা ইল্লাল্লাহু, আল্লাহু আকবার। মা খে আছে নি? তকবীর ইলা নায়, আধা ঘন্টা তকবীর দেওয়া লাগবো। নারে তকবীর। কিতা নাম? হাজির আলী। বউত মায়ার মানুষ, কিন্তু তাইন জানইন না, তানে অবগত করছইন না হযরত হেন্ডেবেরে, সৌদি হেন্ডেবেরে। এর নাম কিতা? জাহাঙ্গীর ভাইয়ে, জাহানুর ভাইয়ে পয়লা যোগাযোগ আমার লগে কানেকশন, বড় ভালা লাগছে। খালি হেলো কইতেউ 10,000 দিলাইছইন। কইছি, "শাবাশ বেটা, ঠিক আছে।" আর আমার মনে মনে আসলি কথা কইলে, কইবা, "দূর, এইন পয়লা হেলো তো যদি 10, তে বাদে কত নিবা?" না, আলহামদুলিল্লাহ, আমার ভাই অকল, আমার হুজুর অকল, আমি যে অবস্থাত আসলে আইছি, ই অবস্থাত কুনু মানুষ আইবার কথা নায়, বুঝছি? আচ্ছা, হুনো, ইতা মাতিও না বাবা, ফাতরামি করিও না। এখন ওষুধ নিতায় না নি, ওষুধ? ও, কিতা নাম কইছিলে এটা? হাজির আলী সাহেব, নারে তকবীর। ও, তান নামে গজলে গুই দিত, অইতো নি? দেখি আরো 1000 বার অই দিবা দে, নাই নি? হ্যাঁ। এসেছিলে তুমি, ওগো, সেই নিশিরাতে, মুখেতে খুদার বাণী, কুরআন হাতে। আসলে আল্লাহর এশকর মানুষ, মানুষ দেখলে আমরা চিনি, জজবা উঠি গেছে, আর না ইনু 1000 দিবার কথা না। আল্লাহ, তুমি হায়াতো দৌলতো, আয় আল্লাহ, তুমি ইতনার মধ্যে খায়রে বরকত দেও, যে ভাইয়ে 500 দিছইন বরকত দেও। আর 200 200 যারা দিছইন, এরারে বেশ দিও না, অলা এক 200 200 বরকত দিও। আর 100 100 যারা দিবা, না, যে যেলা নূর দিছে অলা তো। হিনু হাজারি দিও, হিনু 500 দিও। আয় আল্লাহ। আচ্ছা, হুনো, ওষুধ দিতায় কিনি? সারায় পকেটে দিয়া দেও। 100 100 করি সবে দেও। দেও, দরকার আছে। দরকার আছে, আখের মাদ্রাসার হুজুর নাই নি? দেও, 100 100 করি সারায় দি দেও। জিকির করো, লা ইলাহা, লা ইলাহা। না, না, ইটা না, ইটা না। ইটা দিলাও, আইছে দিলাও, ইটা করিও না। আমি অত বড় একটা ক্রেডিট আছে না নি, ডিসক্রেডিট আছে না? ইটা কিতা মাতো? ওষুধ নিতায় কিনি? 100 টেকি বার করো 50 খান। আর জলদি বার করো, 100 টেকি 50 খান দেও। বালা করি নিও, বালা করি নেও। হুনছো নি? সালাম ফিরাইলে মাতিও না কেউর লগে। আয়াতুল কুরসি অগু পড়িও, ইগু অইলো অ্যান্টিবায়োটিক, মাল্টিভিটামিন। আল্লাহ তাআলা দেখে। 100 টেকি দেও, অনু ফেলা, অনু ফেলা। ইটা কইন না, ইটা পারে না। কেয়ার মাঝে বড় করলি। আচ্ছা, হুনো, হুনো, হুনো। এখন ওষুধ দেওয়ার টাইমে ওষুধ সমঝিয়া নেওয়ার না, বাদে দুয়াই উল্টা পাল্টা করবায়। সালাম ফিরাইলাইছো তো, কেউর লগে মাতিও না। মাত বুঝছো নি কিতা কইছি? সালাম ফিরাইলাইছো, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আচ্ছা, ফিরাইয়া কেউর লগে মাতিও না। ও আয়াতুল কুরসি অগু পড়িলাইও, আল্লাহু লা ইলাহা, ইগু অইলো মাল্টিভিটামিন। বুঝছো নি? না ভাই, লাগতো না, আর মাতিও না। আপনারা পরিবেশ বাদ করিলিরা। আমি ফুর্তি ইয়ে করিয়া, আমি এক মাদ্রাসার শিক্ষক। আমার যেনু যাই একটা ধান্দা থাকে, কম বেশ, আর না মাদ্রাসায় বিদায় দিলে, কমপ্লিট বিদায় দিলে, কইব, এর খালি টান পেট গরম করো। গতিকে যেনু যাই আমি আইজ ইনু আর সময় পাইছি না, আর না এক দুই জাগাত আমি আমার মুখ খুলিও। এখন আর ইটা দরকার নাই বাবা, ইটার কাম নাই। বওয়া থাকি সোয়াত লাভ, আর খেত থাকি বিকো লাভ, কইন না নি? আপনারা ওষুধ নেউক্কা, ওষুধ নেউক্কা, ওষুধ নেউক্কা, আলিয়ার মধ্যে কইয়ার, ইনশাআল্লাহ নমাজর বাদে সালাম ফিরাইয়া মাতিও না। আয়াতুল কুরসি পড়িও। আর সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, 33 বার পড়িলাইও। কইবা কিতা ফায়দা? হিসাব লওয়া অইতো নায়, কবরো হিসাব নাই, জীবনো হিসাব নাই, আনা হিসাবে আল্লাহ তাআলায় বেহেশতর মালিক বানাইয়া দিবা। শাফাআতি রিয়াজুল জান্নাত লেখা। না বা, 10-20 দিও না, নিষেধ। It is not permission your 10-20। নিচে 100 আর উপরে 500, হুনছো নি? ও হুনো, হুনো, মেন কথা হুনো। নবীজি যেনু ঘুমো, হযরত গেছলা নি আল্লাহর বাড়ি? গেছইন। তে তো আর তাইন বুঝবা। নবীজি রিয়াজুল জান্নার গেটিত লেখা, হাদিস পড়ছি, শাফাআতি লিআহলিল কাবাইর মিন উম্মতি। ও কিয়ামতর দিন ও আমল করনেওয়ালায়, ইনশাআল্লাহুর রহমান। আচ্ছা, ইলা না, ইলা না, বও, বও, মানুষ যাও। এরে, না, হুনো, হুনো। আমার ওয়াজর পরিবেশ বাদ করিলিতে। আমার মাত হুনো। জিকির করো, লা ইলাহা। একজন মানষে তুরা আটি যাও না, আনা হুলস্থুল করি দিলেই বা মানষে। যদি দেওয়ার অত হাউস থাকে, আমি তো না করিয়ার, যদি থাকে তে একজন মানষে আটি যাও না, একজন মানুষ আটো, যাও এখন যাও, যাও এখন যাও, দেও, দিতায় তখন দেও। আমি পুরা দম করিয়া বাদে ওয়াজও গেলাম, জলদি দিলাও, জলদি দিলাও। ভাই, একজনে তুরা চক্কর দিলাও না, আরো একজন মানুষ উঠো না, আরো একজন মানুষ উঠো, জলদি উঠো। যারা এই অপ, অপ, আমি কইছিলাম নি? আমি কইছি কি, সেরাই দিতায়। দুই চাইরজনরে কিমান ভর্তি করছি, দেও দিলেই তো শেষ অইবো ইনশাআল্লাহ। জিকির করো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, এরে, ও ইমার্জেন্সি লাইট যে ইমান মারিও না বা। লামাইতে পারে না, বেয়াদবি অয় ভাই। ইমার্জেন্সি লাইটটা কিতা লাগি মাররায়? লাল লাইট। মাশাআল্লাহ। যাও। এখন যে কথাটা কইতাম হুনতায় নি? দিলাইতাম নি? তে হুনিলাও, হুনিলাও। শাফাআতি লি আহলিল কাবাইর মিন উম্মতি। মানুষ ফাঁসি যাইবায় কবিরা গুনা লইয়া, কেউ সুপারিশ করতো নায়। অউ সময় নবীজি সইজদাত থাকবা। আর আল্লাহ কি কইবা, "ইরফা রাসাকা ইয়া মুহাম্মদ", আপনে মাথা উঠাইলাও। আর নবীজিয়ে সুপারিশ করবা, সুপারিশ করিয়া লইয়া সারারে নাও করলাম, ভলান্টিয়ার কমিটির মানুষ নাইনি, অউ জানোয়ার ওগুরে জাপটা মারি ধরিয়া, আছাড় মারি ওগুরে আগাইতো। অউ জায়গায় কমিটির মানুষ তিনজন গেছইন, তিনজন। আরো একজন যাও, জাপটা মারি ধরো যান, মাশাআল্লাহ, তিনজন গেছইন। কমিটির মানুষ তিনজন গেছইন, মাশাআল্লাহ। লা ইলাহা ইল্লাল্লাহ, লা ইল্লাল্লাহ। বই যাও, বই যাও, বই যাও, লা। এরে, ও ভাই, হুনো। 500 টেকি বেজুড়া দিলাইছো তিনটা। জুড়া লাগাও, আরে এগু দে। আল্লাহ তো এক সাইড লই যায়। মাঝখানো লটকাইয়া থই দিছো। আচ্ছা, হুনো। ওয়াজ কমিটিরে এখান কথা কইয়ার, প্রত্যেক বছর অয়নি। এই, ওইটা অয়। আগামী বছর বাসিতে দাওয়াত দিও। আর দিলাইবায় 10টা, আর 12টা শেষ করিলিমু। আগামী বছর 10টা দিলাইলে আর 12টা পর্যন্ত করলাম। এখন মাকির পারমিশনরও কথা আছে। আগামী বছর আপনারে খাছ করি কইয়ার, ইনশাআল্লাহ 10টাত আমি ওই ওয়াদা করি দিলাম, যদি বাঁচি, তে 10টা দিলাইলে আর 2 ঘন্টা করি দিলাম, মানষরও পেট ভরি গেল, বুঝছো নি? অইবো ইনশাআল্লাহ, কও ইনশাআল্লাহ। আমার আল্লাহ রসুল বানাও গলের মালা প্রাণ কুকিলা, আল্লাহ রসুল বানাও গলের মালা। এ আল্লাহ তাআলা, আরো একটা অ্যান্টিবায়োটিক দিয়ার, ইগু অইলো কি multi antibiotic, multivitamin. যত সময় ঘুম আয় না, ও সাল্লাল্লাহু আলা মুহাম্মদ, এখানে শর্টকাট, সাল্লাল্লাহু আলা মুহাম্মদ বা সাল্লাল্লাহু আলা মুহাম্মাদিন নবিয়্যিল উম্মি। কইবায় ফায়দা কিতা? নবীজিরে খাবে দেখবায়, কও বড় করি সুবহানাল্লাহ। আচ্ছা, ইলা কুনু মানুষও আছইন নি যে নবীজিরে খাবে দেখতাম নায়? ইলা কেউ আছইন নি? সারা দেখতায় নি? কসম খাইয়া কইয়া। ভাই, অগুতারে জাপটা মারি, ও খান্দাত মারের। ও ইমার্জেন্সি লাইট আলারে আপনারা ভাবেন না। থুড়া বই যাও চাইন আপনারা, বই যাও। থুড়া বও, আগর মানুষ, ঘরর মানষে দেখরা না, বও। ও ফুয়াটায় জাগায় থাকি মারের, কেউ ফুয়াটারে ধরে না। সারা বই যাও ভাই, লা ইলাহা ইল্লাল্লাহ। আর একটা 500 টেকি দেও, জলদি 500 টেকি দেও। কে দিতে, জলদি দিও, জলদি দেও। আয় আল্লাহ তাআলা, আপনে আমরারে মায়া করছো, ইমান জেসে নিয়ামত, হুনো, ইসলাম জেসে দৌলত, আর নবীজির উম্মত, তিনোটা আল্লায় বক্কা দিছইন, ঠিক না বেঠিক? মাত বুঝছইন? ইমানর মতো নিয়ামত, ইসলামর মতো দৌলত, আর নবীর উম্মত, তিনোটা আনা খুজায়, আনা মাঙ্গায়, আল্লায় বক্কা মুফত দিছইন। আল্লাহ আমরারে বেঈমান বানাইও না, শয়তানর হাওলা করিও না, জীবনে মরণে কবরে হাশরে তুমার কুলো রাখিও, তুমি বেহেশতো জাগা দিও। আল্লাহুম্মা মান আহইয়াইতাহু মিন্না ফাআহইহি আলাল ইসলাম, ওয়া মান তাওয়াফফাইতাহু মিন্না ফাতাওয়াফফাহু আলাল ঈমান। ইজাজত ফুরাত গেছে না নি? হ্যাঁ? অউ নখন জিও কবি চলে। হুনছো নি? আমি পড়িলাম, মানু মরার বাদে আল্লাহুম্মা গফিরলি হাইয়িনা, অগুর লাস্টে পড়িলাম, আল্লাহুম্মা মান আহইয়াইতাহু মিন্না ফাআহইহি আলাল ইসলাম, ওয়া মান তাওয়াফফাইতাহু মিন্না ফাতাওয়াফফাহু আলাল ঈমান। পড়িয়া কইলাম, ইজাজত ফুরাত গেছে না নি? কইন জিও। তে এগু হুশো নাই, আসলে জানো। ও আল্লায় যতদিন দুনিয়া রাখইন, ইসলামর রঙে রঙাইয়া রাখতা, আর যেদিন নেইন ইমানর হালতো দিতা, কও আল্লাহুম্মা আমিন। আয় আল্লাহ তাআলা, আয় আল্লাহ তাআলা, আপনে কইছো না, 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 আমার যেগে আমারে ডরাইয়া কান্দে, আমি ইগুরে বেঈমান বানাইতাম নায়। আয় আল্লাহ, গুনার কারণে মাবুদি দূরে না রাখিও, আমরা যদি ভুলিয়া যাই, তুমি না ভুলিও। কও আল্লাহুম্মা আমিন। তুমারি আলোক দানে আলোকিত সারা, তুমারি মধুর সুরে দিল পারা পারা, মোহাম্মদ তুমি। ওগো সুবহানাল্লাহ নাইনি? আরে তুমারি আলোক দানে আলোকিত সারা, তুমারি মধুর সুরে দিল পারা পারা, মোহাম্মদ তুমি ওগো খুদার পিয়ারা, আমিনা মায়ের তুমি নয়নের তারা, নয়নের তারা। এসেছিলে তুমি ওগো সেই নিশিরাতে, মুখেতে খুদার বাণী, কুরআন হাতে, মুখেতে খুদার বাণী, কুরআন হাতে, মুহাম্মদ তুমি ওগো। আয় আল্লাহ তাআলা, নবীজির সচ্চা আশিক আমরারে বানাইয়া দেও। আল্লাহ, বেঈমান বানাইও না, ইমানদার বানাইয়া রাখিও। কউক্কা আল্লাহুম্মা আমিন। পেয়ারা হাজিরিন, আমি আপনারারে আগে কইছি, আর আমি বেমারি মানুষ, আর আমি এক জবানর মানুষ। আল্লাহ তাবারকা ওয়া তাআলার মনশায় আর আপনারার দোয়ায় আমি কুনুখানো ইলা জবান রাখতাম পারি না। আপনারারে 1 ঘন্টা 6 মিনিট দিছি, যে জাগাত আমি 40 মিনিটর উপরে করি না। আল্লাহ তাবারকা ওয়া তাআলা আপনারার আওয়া বসা আর সিন্নিরে আর মামু কিতা পীর সাব কইলে? আল্লাহ, দোলা মামু সাব, পীর সাব রহমতুল্লাহ আলাইহির ইনু এ কথায় আমারে ডাকিয়া কর, এইন মানুষ বড় কামিল। আপনারার ঐক্যবদ্ধ আর নীরবতা আর নিরিবিলি, ইনশাআল্লাহ আপনারা যে পালন করছইন, খুব বেশ। আমি মুসাফির মানুষ, মেহমান মানুষ, আমি শান্তি পাইয়া যাইয়ার। আয় আল্লাহ, আমি যেলা শান্তি পাইয়া যাইয়ার, যত মানুষ ইনু আইছইন, বাড়িত আছইন, মা বইন অকল, সারারে ওলা তুমি দুনিয়া আখিরাতো শান্তি দান করো, কউক্কা আল্লাহুম্মা আমিন। আমি পয়লা ভাবছিলাম খুব অভদ্রতামি অইবো এবং বেশৃঙ্খলা মনে হয় অইবো। আসলে আমি দেখছি মাজারো বা কুনু পীর সাবর মুকামরে কেন্দ্র করি যেটা সভা অয়, ইটা প্রায় ওলা শৃঙ্খলা থাকে, প্রায় ভালা লাগে। সিন্নিও মনে হয় আছে নাই? খাইলাইছইন না খাইতা? খাইয়া যাইবা ইনশাআল্লাহ। আমারে দোয়া করবা, আমিও দোয়া করমু। আল্লাহ তাবারকা ওয়া তাআলা আপনারার আওয়া বওয়া উঠারে সমস্তরে কবুল করুক। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আল্লাহুম্মা আমিন ইয়া রাব্বাল আলামিন, ইয়া আরহামার রাহিমিন, ইয়া আল্লাহ, হে করিম, হে রহিম, হে রহমান। কাঙ্গালের মতো হাত বাড়ানি কবুল করো আল্লাহ মেহেরবান। খালিক ও মালিক ও আল্লাহ করিম ও গফফার, বান্দি গুলামেরও সাথে কিসের বিচার? গুনার কলঙ্ক বুঝা মাথায় লইয়া, দরবারে আসিনু বগরা ভিখারি সাজিয়া। বালা থাকি বুরা থাকি তবুও তোমার, পাপী বলি পায়ে ঠেলি না করিও বার। মুহাম্মদি রূপে গুনে করি দেও ফানা, মদিনাতে ফিরি যেন হইয়া দেওয়ানা। বেহুশ মস্তান করো আল্লাহ সুগন্ধে নবীর, শাহ আবু মুহাম্মদ অলির খাতির। আল্লাহ, দোলা মামু সাব মাজাররে কেন্দ্র করি প্রতিটা বছর আপনার বন্দা অকলে ইনু সভা করাইন, ইবারও করাইছইন, যতদিন বাঁচিয়া থাকমু। আয় আল্লাহ, আমরারে এই অনুষ্ঠান, আয় আল্লাহ, এই সভা করার তৌফিক এনায়েত করিও। আয় আল্লাহ, এই সভা করানেওয়ালা মুখ্য আপনার বন্দায় আমারে 1000টা টেকা দিছইন, তান তলার মধ্যে, রুজির মধ্যে, রুটির মধ্যে খায়রে বরকত দেও। যত ভাইয়াইন্তে হাদিয়া দিছইন কবুল ফরমাও। আয় আল্লাহ, তান কমিটিরে কবুল ফরমাও। আল্লাহ, ই অলি অকলর মাজাররে কেন্দ্র করিয়া যারা দিনি মাহফিল তৈয়ার করইন, কেউ কথা দিয়া, কেউ সময় দিয়া, টেকা দিয়া, হক দি মিটিং করিয়া, দৌড়াইয়া একটা সভা করাইতে বড় পরিশ্রম করা লাগে রে বা আল্লাহ। আমার যে ভাইয়ে আমার লগে ফোনে যোগাযোগ করিয়া আইজ দীর্ঘদিন থাকি তুমার বন্দায় বড় মেহনত করি আনাইছইন, তান কমিটি সহ সারায় আনাইছইন। আল্লাহ, সারার আনানিরে কবুল ফরমাও। আমি প্রতীক মুসাফির, আমি মেহমান, আমি মেহমানর যে কদর করছইন, মেজবানি করছইন, যে বাড়িখানোর মধ্যে থাকিয়া নাই আল্লাহ, মেহমানদারি করিয়া পাঠাইছইন, সারারে কবুল মঞ্জুর করো। আমি মুসাফির হিসাবে তুমারে সাক্ষী রাখিয়া কইয়ার, বড় খুশ অইয়া যাইয়ার, তুমিও ই এলাকার ই কমিটির, আয় আল্লাহ, দোলা মামু সাবরে খুশ আর রাজি অইযাও রে বা আল্লাহ। আল্লাহ, বেশ থাকি বেশ নবীর সুন্নতর লগে নেকি করবার লাগি, আর নমাজর জিন্দেগি, যেলা নমাজ পড়লে ফালইয়ামাল আমালান সালিহা অয়, বেহেশতর মতো টিকেট ওকে অয়, কনফার্ম অয়, রিজার্ভেশন অয়, ওলা আমলর তৌফিক দিও। আর জাহান্নামর মতো সিট ক্যান্সেল অই যায়, ওলা আমলর তৌফিক দিও রে বা আল্লাহ। যত মানষে আত উঠাইছইন, সারার মনর বাসনা পুরা। কেউরর মা নাই, বাপ নাই, দাদা নাই, দাদি নাই, হউর নাই, হড়ি নাই, ভাই বিরাদর নাই, দেশে বিদেশে আছইন, সারা তুমার জিম্মাত রাখিও। আয় আল্লাহ, জিন্দা অকলর লাগি হায়াতে তৈয়বা দান করো। অভাবী বাবা না, অভাবরে দূর করি দেও, বেমারির বেমাররে শিফা করি দেও, নিরাশ্রয়রে আশ্রয় দেও, বেপথিরে পথ আনি লও রে বা আল্লাহ। দোলা মামুর, আয় আল্লাহ, সাবর, পীর সাব রহমতুল্লাহ আলাইহিরে কেন্দ্র করি যত বন্দা অকল হাজির অইলা, আয় আল্লাহ, সারার হাজির অওয়ারে কবুল করিয়া মাফ করি দেও, জীবনর গুনারে মাফ করি দেও, আর গুনা করতাম নায়। হে করিম, হে রহিম, হে রহমান, কাঙ্গালের মতো হাত বাড়ানি কবুল করো আল্লাহ মেহেরবান। আল্লাহ মুমিন কুলে যদি আল্লাহ জন্ম করলায় দান, মরণ কালে আমরা লাগি না করিও বেঈমান। মৌত এক সংকট আর সরকাত নিদান, বিবি বাচ্চা সামনে থইয়া কাড়িয়া নিবা জান। আয় আল্লাহ, শেখে বাসন্তীর দরজারে বুলন্দ করো, শেখে বদরপুরীর দরজারে বুলন্দ করো। আয় আল্লাহ, কারি তৈয়ব সাহেব, আমরা তিরমিজি পড়ছি। আয় আল্লাহ, যত বুজুর্গ অকল মারা গেছইন বাসন্তী, তুমি আয় আল্লাহ, দরজারে বুলন্দ করো। আল্লাহ, শেখে গোবিন্দপুরী রহমতুল্লাহ আলাইহির দরজারে বুলন্দ করো। আয় আল্লাহ, তান সুযোগ্য সন্তান আহমদ শহীদ সাহেবর হায়াতে তৈয়বা দান করো, ফয়েজি ফয়েজিয়াব করি দেও। আমরা যাই যে পীরর গেছে বয়াত আছি আল্লাহ, যত জমিনর নিচে আলমে বরজখো আছইন, সারার ফয়েজি ফয়েজিয়াব করি দেও, দরজারে বুলন্দ করি দেও। যারা জীবিত আছইন, হায়াতে তৈয়বা দান করো। কিভাবে কি সুরে আমি বলিমু গরজ, রীতিনীতি নাহি জানি করিতে আরজ। যে মতে মকবুল হয় আরজ হয় আমরার, সে মতে তৌফিক দেও দোয়া করিবার। আল্লাহ, লাস্ট গুজারিশ, এতিমর লাখান। আল্লাহ, তুমার দরজা ছাড়া দ্বিতীয় দরজা নাই, কানো যাইমু? আল্লাহ, লাস্ট গুজারিশ রাখিয়ার, আয় আল্লাহ, যেদিন আমরার বদন থাকি নিকালিবায় জান, যখন আমরার বদন থাকি, যেদিন আমরার বদন থাকি নিকালিবায় জান, সঙ্গে করি দিও আল্লাহ পবিত্র ঈমান। جزى الله عنا محمدا ما هو أهله صلى الله عليه وسلم. آمين، آمين، برحمتك يا أرحم الراحمين. ভাই, এখন কথা হুনুক্কা।